This is we are perfect. Lucky. Jatin gaming whitey. Jatin. Ritvik on fire. దొరికేసాడు 100 వేసేద్దాం పదండి. రిత్విక్ కవర్లు కనపడ్డాడు కవర్లుండ్రా ఇంకా ముగ్గురు అక్కడ పొడిగడు అనిరుద్ అని, ఇక్కడ చెర్రీ షార్ట్ గన్ పట్టుకొని, అక్కడ మాన్విక్ లాంగ్ రేంజ్ పట్టుకొని, అనిరుద్ కొత్త జాయిన్ మెంబర్షిప్ తీసుకున్నాడు. జస్ట్ కిడింగ్, మన దాంట్లో జోక్స్ సహజం అంతే. విత్ జతిన్ గేమింగ్ వైటీ మనతో జోక్స్ చేస్తున్నారు. చూడండి ఎనిమిస్ అంటే భయం కూడా లేదు జతిన్ గేమింగ్ వైటీకి. చూడు ఒక ఎనిమిది వేసేదా, తప్పించుకోవాలి వస్తున్నాడు ఉరక. అంగో చూడు మన రిత్విక్ ఆన్ ఫైర్. ఈజ్ రన్నింగ్ ఆన్ ఫైర్. రిత్విక్ ఆన్ ఫైర్ ఈజ్ రన్నింగ్ ఆన్ ఫైర్. ఈ కనపడ్డాను అండకండి. అనిరుద్ గారు ఇంకా అనిరుద్ 1 member killed. సూపర్. స్టాడా ఇప్పుడు 1 month టీం కదా అవుట్ అయిపోయాక తప్పించుకున్నాం. అనిరుద్ రే జతిన్ వచ్చాయి, కవర్ తీసుకుందాం. ఇప్పుడు కనపడతారు మన వాళ్ళు. అరే అనిరుద్ అవుట్ స్టైల్ చేశాడు మన కోసము, వచ్చాడు మన వీడియో కోసం ఒక స్టైల్ చేసినందుకు ప్లీజ్ ఒక లైక్ వేసేయండి. సబ్స్క్రైబ్ చేసుకోండి. అదే జతిన్ గేమింగ్ వైటీకి కూడా ప్లీజ్ సబ్స్క్రైబ్ చేయండి ప్లీజ్. ఇంకా లక్కీ ఆన్ ఫైర్ పేరు నాకు తెలియదు. అన్న ఇద్దరు నా లూట్ బాక్స్ అంట, లూట్ బాక్స్. పదండి. అది చూడండి వాళ్ళిద్దరు లూట్ బాక్స్లో లూట్ తీసుకోవాలని చూస్తున్నారు. అందుకే మనం తప్పించుకుంటున్నాం మేము. పీచర్ ఉరకాలి. జతిన్ కవర్ తీసుకుందాం. పార్ట్ 1 ఇదైతే పార్ట్ 1. నెక్స్ట్ వీడియోలో అయితే మనకి పార్ట్ 2 వస్తుంది. ఓ జతిన్ గేమింగ్ బయట మనకేదో చెప్పేసాడు. సో వస్తున్నారు, ఉరకాల్సింది. అరే మంచి తప్పించుకున్నాం. అది మేము చాలా ఓవర్ యాక్షన్ చేస్తున్నాము. ఇంకోటి మన రిత్విక్ ఆన్ ఫైర్. అదే లక్కీ ఆన్ ఫైర్. లక్కీ ఆన్ ఫైర్. ఇంకో ఇక్కడ వచ్చేసాడు జతిన్ ఆన్ ఫైర్. జతిన్ గేమింగ్ వైటీ ఐ మీన్ వేస్ట్. మనం వీఆర్ పర్ఫెక్ట్. ఇక్కడ చిన్న డిస్కనెక్షన్ ఉండే లూట్ బాక్స్ కోసము. అనిరుద్ గారు చనిపోయాడు చూడండి, వాడి లూట్ బాక్స్ కోసం చిన్న డిస్కనెక్షన్. చూడండి నా లలిత్ గన్ ఇది, దట్ ఈస్ మన జతిన్ గన్. ఇది మన 2.5 గన్. పాప మా గన్ ఎక్కడ పడేసుకున్నాడు. బుల్లెట్ పోయింది పాపం. పైన థర్డ్ ఫ్లోర్ వేసేసాడు ఆ బుల్లెట్ని. పాపం జతిన్ ఇప్పుడు కోపడుతున్నాడు చూడండి. సరే 500 bullets ఇంకో వీడు 500 bullets కొంటాడంట. ఒకటి ఇస్తాడంట వాడికి. చూడు అంతడంట. ఆయన తీసుకురావాలి ఇప్పుడు అక్కడికి వెళ్ళి. నాకు ఆ బుల్లెటే కావాలంట. అవసరం లేదు, నాకు ఆ బుల్లెటే కావాలి. అరే మనం తప్పించుకోవాలి. అరే ఇక్కడ మొత్తం ఇక్కడ గోడలు ఉన్నారు, మనం తప్పించుకోలేకపోతే అక్కడ ఇక్కడ మనకు కవర్ ఉంది సరిపోతుంది. నిన్ను కవర్లోకి వాడుకుంటారులే నేను. ఏంది? ఓహో వా హోలీగన్నా తీసుకో. మాదే ఇదేనా? అదేదా హోలీగన్ చూడండి. హోలీ ఆడేసి మొత్తం ఖరాబ్ చేసి పడేసారు. నీకు
2 bullets ఇస్తా కొత్తవి. ఇది చూడు బేరాలు ఆడుతున్నాడు మన టుప్పు. నలిగిపోయింది నాకు అవసరం లేనా. ఆహా నాది ఆడుకోవద్దు నలిగిలే. సూపర్ మ్యాన్ టేక్ సూపర్ మ్యాన్ స్పైడర్ మ్యాన్ సూట్. అరే కాలు కాలిపోతుంది కాలు. ఎన్నో చెప్పలేసుకోలే. పద ఇప్పుడు వేసుకుంటానులే నాన్న. హోలీ ఆడి ఆడి ఖరాబ్ అయిపోయింది చెప్పులు. ఏం చేయమంటావు? మరి ఏమంటావు? కాలిపోతుంది. ఎనిమీస్ కావాలి. అరే వెనకాల చూడండి రా, వెనకాల పదండి ఇప్పుడు వచ్చేయి. సో మన జతిన్ చిన్న బ్రేక్ తీసుకొని ఎక్కడికో వెళ్ళారు. అట్లయితే నేను జతిన్కి అయిన బుల్లెట్ ఇస్తా. నేను ఇంకొక చూడండి ఇప్పుడు మన టుప్పు ప్రామిస్ చేస్తున్నారు. నేను ప్రామిస్ చేస్తాను. చూడు 500 ప్యాకెట్లు కొంటాడంట నర్ఫ్ గన్స్. కిడింగ్ చేస్తున్నాడో లేకపోతే రియల్ నాకు తెలియట్లేదు. నేను కొనుక్కుంటా 500 కన్నా. అవును 499 ఉన్నప్పుడు ఆ 499 నాకు ఇచ్చేస్తాడు కదా టుప్పు. మా చెప్పులా హియర్. నేను అస్సలు బై యూ నాట్ గివ్. చెప్పులు అరే చూసారా ఇద్దరు? చూడు అమ్మర్రా ఇద్దరు నూదాలు. ఇద్దరు అరే ఉరకరా. ఇంకా మనం అంతా ప్లానింగ్ చేస్తున్నామంట అండి. చూడు రేపు జతిన్ బయటికి రాకు. జతిన్ లేడు కానీ మనం జస్ట్ కిడింగ్ చేస్తున్నాము. అంటే భయపడతాం మా ఇద్దరిని. సడన్గా వచ్చేసాడు మాటల్లో వచ్చేసాడు మన జతిన్. నీకోసం వాళ్ళు మీ ఇద్దరం కనపడేసరికి వేరే జతిన్ అని పారిపోతున్నారు రా. అడుగు మన యూట్యూబర్స్, మన ఛానల్ చూస్తున్న వాళ్ళని అడగండి. అవును అని చెప్పారనుకో కామెంట్ సెక్షన్లో ఎస్ అని పెట్టండి ప్లీజ్. ఒక్క కామెంట్ రాలేదు నా యూట్యూబ్ ఛానల్లో. ఎవరో సౌజన్య బొంప అంట ఏదో బోరింగ్ సౌండ్ అని పెట్టారు, కానీ మేమేం చేయలేమంట. సౌండ్స్ అవే దొరికాయి. సో ఇప్పుడు మేము మాకు కావాల్సిన సౌండ్స్ పెడతాము, మీరు చెక్ చేయండి. అంటే ఈ నర్ఫ్ గన్ ఛాలెంజ్లో అయితే పెట్టాము, ఎందుకంటే మేమైతే ఇప్పుడు వాయిస్ ఓవర్ అయితే చేసేసాము. సో మనం ఇప్పుడు నర్ఫ్ గన్ ఇది ఎయిర్సాఫ్ట్ బ్యాటరీలో అయితే మేము పెట్టేయము. ప్లానింగ్ చేసుకొని వచ్చేసారు. మిస్ అవుట్ మనము లిఫ్ట్ ఎలివేటర్ దగ్గర ఇక్కడ దాక్కుందాం. చూడండి మాకైతే ఇప్పుడు టుప్పుగాడు అంటే కిల్లపోయాడు అనే విషయం వచ్చేసింది. అయితే ఇప్పుడు టుప్పు గన్ నేను తీసేసుకున్నాను. 2 గన్స్ వచ్చాయి. మళ్ళీ మన దగ్గర యాజ్ యూజువల్ 2 రీలోడ్ ప్యాక్స్ పెట్టుకుంటుంటే ఇప్పుడు మనకి ఇంకొక ఎక్స్ట్రా రీలోడ్ ప్యాక్ వచ్చేసింది. సో ఇప్పుడు మనం వీళ్ళని కిల్ చేసేయాలి. 2v2 ఉన్నాము. అంటే బై ఛాన్స్ వాళ్ళు మాన్విక్ దగ్గర షార్ట్ గన్ ఉండడం వల్ల మన టుప్పుని కిల్ చేసేసారు. ఉరకండి జతిన్ ఎన్నిస్ వరకు సార్. జతిన్ రా. టుప్పు అవుట్ అయిపోయాడు. మస్తు చీటింగ్ చేస్తున్నావు, మాకు తెలియదు. మీరు కామెంట్లో చీటింగ్ చేయట్లేదా చెప్పండి. అంటే మనం ఇంకా పిక్ తీసుకోలేదు పాపం. రిత్విక్ యు ఆర్ కిల్డ్ బట్ వీ డిడ్ంట్ టేక్ యువర్ పిక్. అనురుద్ధి ఉందని అనుకుంటున్నాము. పదండి జతిన్ రారా. అంటే వీడియో బిజీలో ఉన్నప్పుడు అంటే ఎనిమిది చూసే బిజీలో వీడియోని చూడలేదండి. అనురుద్ధి వచ్చిందో రాలేదు నాకు తెలియదు, కానీ ప్లీజ్ లైక్ చేయండి. మాన్విక్ది ఇంకో మన టుప్పు ఏడుస్తున్నాడు కాబట్టి మేము మన టుప్పు లక్కీ ఆన్ ఫైర్ ఏడుస్తున్నారు కాబట్టి మనము ఇప్పుడు మాన్విక్ని చంపేసి వాడిని కరెక్ట్ ఎట్లా చంపామో కూడా చూపిస్తామండి. లక్కీ ఆన్ ఫైర్ అదే రిత్విక్ టుప్పు ఇంకా లక్కీ వీడి నిక్ నేమ్స్ అండి. సో మనం ఇప్పుడు కవర్లో ముందుగా మన లూట ఆడబడేసావు. 100 బుల్లెట్స్ కొని మాకు కూడా ఒకటి ఇస్తావుగా. రే షూ రే అటెళ్ళరా నేను ఇక్కడ వేసా.
అరే అరే మాన్వికాడేనా అరే అరే నువ్వు చర్యని చూసుకో. అరే అరే రా మాన్విక్ రా సో గైస్ ఇప్పుడైతే మన మన మాన్విక్ అయితే అవుట్ అయ్యాడు. ఇంకా తీసుకో. ఇప్పుడు 1v2 ఉన్నదని ఆగు. అవుట్ చూడు అవుట్ అయినా ఎంత సంతోషంగా ఉన్నారు మన మాన్విక్. అంతే తాకేసింది కొట్టదు. తెలిపోయాను అన్న మనం పక్క కొడతా ఏంది రీలోడ్ చేయడంలో ఈ నర్ఫ్ కానీ చాలా కష్టం అండి రీలోడింగ్లో. నేను ఎక్స్పీరియన్స్ చేసేంత వరకు ఇది కింద నుంచి ఇది ఉంది కదా, కింద నుంచి ఇంకో ఇది ఉందా, ఇది లాగాలి. సో ఇప్పుడు నేను మీ ముందే బుల్లెట్ చేస్తున్నాను ఇవ్వండి. ఇప్పుడు మేము చేపిస్తాం చూడండి, అయిపోయింది. ఇప్పుడు దీన్ని మళ్ళీ కిందికి లాగేస్తే అప్పుడు మనకు వస్తుంది. అయితే ఇప్పుడు మనకి ఇప్పుడు 1v2 ఉంది. జతిన్ అవును, ఇప్పుడైతే జతిన్ చెర్రీని వేసేస్తా అని ప్రామిస్ చేస్తున్నారు. ప్రామిస్ చేయలేదు, జస్ట్ చెప్తా అంతే. అంటే జతిన్ గేమింగ్ బయట వీడియో చూస్తే గిల్డ్ మెంబర్తో ఆడిన వీడియో మాకైతే చాలా ఫన్నీగా అనిపించింది. రే కవర్ కదా సీక్రెట్గా అనేసేద్దాం. అట్లా నువ్వు నేను ఇక్కడ కూర్చుంటా, ఇక్కడ కూర్చున్నామండి. అక్కడ ఒక్కడే I also got you. Oh shit! ఏంట్రా అవుట్ జతిన్ Oh shit. Shit man. Look at this. టెంపుల్లో నాకు పాట పాడాలనిపిస్తుంది. Legends never die. మనని చదివేస్తాను. జతిన్ లూట్ తీసుకో జతిన్ గన్ తీసుకో. జతిన్ నీ బుల్లెట్. జతిన్ బుల్లెట్. ఇప్పుడు జతిన్ స్పెక్టేట్ చేస్తున్నాం.